ಹರಿಹಿ ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಪರಮಗುರುಭ್ಯೋ ನಮಃ ಶ್ರೀಮದಾನಂದತೀರ್ಥ ಭಗವತ್ಪಾದಾಚಾರ್ಯ ಗುರುಭ್ಯೋ ನಮಃ ನರಸಿಂಹೋಖಿಲ ಜ್ಞಾನಮತಧ್ವಾಂತ ದಿವಾಕರಃ ಜಯತ್ಯಮಿತ ಸಜ್ಞಾನ ಸುಖಶಕ್ತಿಪಯೋನಿಧಿಃ ಕಲ್ಯಾಣಾದ್ಭುತಗಾತ್ರಾಯ ಕಾಮಿತಾರ್ಥಪ್ರದಾಯಿನೇ ಶ್ರೀಮದ್ವೆಂಕಟನಾಥಾಯ ಶ್ರೀನಿವಾಸಾಯ ತೇ ನಮಃ ವ್ಯಾಸಾಯ ಭವನಾಶಾಯ ಶ್ರೀಶಾಯ ಗುಣರಾಶರೇ ಹೃದ್ಯಾಯ ಶುದ್ಧ ವಿದ್ಯಾಯ ಮಧ್ವಾರ ಚ ನಮೋ ನಮಃ ನೌಮಿನ್ಯಾಯ ಸುಧಾಧಿಕರ್ಜರ ಮುನೀನ್ ಶ್ರೀಪಾದರಟ್ಸನ್ಮಣೀನ್ ವ್ಯಾಸಾರ್ಯಾನ್ ವಿವಿಧಾಗಮಬ್ಧಿವಿಹರಾನ್ ಶ್ರೀವಾದಿರಾಜಾನಪಿ ವಂದೇ ಹಂಸವರಾನ್ ರಘುತ್ತಮ ಗುರೂನ್ ವೈದಗ್ಧ್ಯವಾರಾಂ ನಿಧೀನ್ ಶ್ರೀ ಸತ್ಯವ್ರತ ರಾಘವೇಂದ್ರ ಮುನಿಪಾನ್ ಸದ್ಬೋಧ ಸಧ್ಯಾನಪಾನ್ ಸತ್ಯಾಭಿಜ್ಞಕರಾಬ್ಜೋತ್ಥಾನ್ ಪಂಚಾಶದ್ವರ್ಷ ಪೂಜಕಾನ್ ಸತ್ಯಪ್ರಮೋದ ತೀರ್ಥಾರ್ಯಾನ್ ನೌಮಿನ್ಯಾರ ಸುಧಾರತಾನ್ ಬಂಧುಸ್ತ್ವಂ ಗುರುರಿಷ್ಟ ದೈವತಮಿತಿ ತ್ವತ್ಪಾದ ಪಂಕೇರುಹಂ ಪ್ರಾಪ್ತಂ ಮಾಂ ಪರಿಪಾಲದೇತಿ ಸತತಂ ಯಾಚೇ ನಿಬದ್ಧಾಂಜಲಿಃ ಚಿತ್ತಂ ಮದ್ಗುಣದೋಷ ಚಿಂತನ ವಿಧೌ ನೂನಂ ಮನಾಂ ಮಾ ಕೃತಃ ಶ್ರೀ ಸತ್ಯಾತ್ಮಗುರೋ ತ್ವದಂಘ್ರಯುಗಲಂ ಹಿತ್ವಾ ನಮೇ ಸದ್ಗತಿಃ ವಿದ್ಯಾಪೀಠ ವಿಧಾತಾರಂ ವಿದ್ಯಾವಾರಿಧಿ ಚಂದಿರಂ ವಿದ್ಯಾರ್ಥಿವತ್ಸಲಂ ವಂದೇ ಮಹಾಮಹಿಮ ಸದ್ಗುರುಂ ಸೃಷ್ಟಿಸ್ಥಿತ್ಯಪ್ಯಯೇಹಾನಿಯತಿ ದೃಶಿತಮೋ ಬಂಧ ಮೋಕ್ಷಾಶ್ಚರ್ಯಸ್ಮಾತ್ ಅಸ್ಯ ಶ್ರೀ ಬ್ರಹ್ಮರುದ್ರ ಪ್ರಭೃತಿ ಸುರನರದ್ವೀಷ ಶತ್ರುವಾತ್ಮಕಸ್ಯ ವಿಷ್ಣೋರ್ವ್ಯಸ್ತಾಃ ಸಮಸ್ತಾಃ ಸಕಲ ಗುಣನಿಧಿ ಸರ್ವದೋಷವ್ಯಪೇತಃ ಪೂರ್ಣಾನಂದೋ ವ್ಯಯೋಯೋ ಗುರುರಪಿ ಪರಮಶ್ಚಿಂತರೇತಂ ಮಹಾಂತಂ ಜನ್ಮಾದ್ಯಸ್ಯ ಯತೋನ್ವದಾದಿತರತಶ್ಚಾರ್ಥೇಷ್ವಭಿಜ್ಞಸ್ವರಾಟ್ ತೇನೇ ಬ್ರಹ್ಮಹೃದಾಯ ಆದಿಕವರೆ ಮುಹ್ಯಂತಿಯಂ ಸೂರಯಃ ತೇಜೋವಾರಿಮೃದಾಂ ಯಥಾ ವಿನಿವಜೋರತ್ರ ತ್ರಿಸರ್ಗೋ ಮೃಷಾ ಧಾಂನಾ ಸ್ವೇನ ಸದಾ ನಿರಸ್ತಕುಹಕಂ ಸತ್ಯಂ ಪರಂ ಧೀಮಹಿ ನಿಗಮಕಲ್ಪತರೋರ್ಗಲಿತಂ ಫಲಂ ಶುಕಮುಖಾದಮೃತದ್ರವ ಸಂಯುತಂ ಪಿಬತ ಭಾಗವತಂ ರಸಮಾಲಜಂ ಮುಹುರಹೋರಸಿಕಾ ಭುವಿ ಭಾವುಕಾಃ ಯಂ ಪ್ರವ್ರಜಂತಮನುಪೇತಮಪೇತಕೃತ್ಯಂ ದ್ವೈಪಾಯನಃ ವಿರಹಕಾತರಾಜುಹಾವ ಪುತ್ರೇತಿ ತನ್ಮಯತಜಾತರವೋಪಿ ನೇದುಸ್ತಂ ಸರ್ವಭೂತಹೃದಯಂ ಮುನಿಮಾನತೋಸ್ಮಿ ನಾರಾಯಣಂ ನಮಸ್ಕೃತ್ಯ ನರಂ ಚೈವ ನರೋತ್ತಮಂ ದೇವೀಂ ಸರಸ್ವತಿಂ ವ್ಯಾಸಂ ತತೋ ಗ್ರಂಥಮುದೀರಯೇ ಸ್ವಸ್ತ್ಯಸ್ತು ಸತಾಮಖಿಲ ಸನ್ಮಂಗಲಾನಿ ಸಂತು ಶ್ಲೋಕೈಕಶ್ರವಣ ಪಠನ ಮಾತ್ರೇಣ ಕಥಾವಕ್ತುಶ್ಚ ಶ್ರೋತೃಣಾಂ ನಿಖಿಲಕಲಿಕೃತ ಕಲ್ಮಷಾಪನೋದನ ಪಟುತರೆ ಧರ್ಮಾದ್ಯಖಿಲ ಪುರುಷಾರ್ಥ ಸಾಧನೀಭೂತೆ ಶ್ರೀಮದ್ಭಾಗವತೆ ಅದ್ಯ ಕಥಾ ಪ್ರಾರಂಭೇ ಸತಿ ಯತ್ಕಿಂಚಿತ್ ಪೂರ್ವಕಥಾ ಪ್ರಮೇಯಾನುವಾದಃ ಹರಿಹಿ ಓಂ ಹರಿಹಿ ಓಂ ಹರಿಹಿ ಓಂ ಭಾಗವತಂ ದಶಮಸ್ಕಂಧಂ ಅಂದರಿಕೀ ಪ್ರಾಣಪ್ರದಮೈನದಿ ಭಕ್ತಿಪ್ರದಮೈನದಿ ಮುಕ್ತಿಪ್ರದಮೈನದಿ ಶ್ರೀಕೃಷ್ಣ ಚರಿತ್ರ ದಶಮಸ್ಕಂಧಂಲೋ ಉಂದಿ. ಅಲಾಂಟಿ ದಶಮಸ್ಕಂಧಂಲೋ ಮನವು ನಿನ್ನ ಕೊನ್ನಿ ಸಂಘಟನಲನು ವಿನ್ನಾವು. ಭೂದೇವಿ ದೈತ್ಯುಲು ಚೇಸೇ ಅಧರ್ಮಾನ್ನಿ ತಟ್ಟುಕೋಲೇಕ ಸಹಿಂಚಲೇಕ ಆ ಭಾರಾನ್ನಿ ವಾರಿ ಭಾರಾನ್ನಿ ಸಹಿಂಚಲೇಕ ಬ್ರಹ್ಮದೇವುಲ ವಾರಿನಿ ಶರಣು ವೇಡುಕುಂದಿ. ಮನವು ದೃಷ್ಟಾಂತಾನ್ನಿ ಚೂಡಾಲಂತೇ ಅಪ್ಪಟ್ಲೋ ಇಂಟ್ಲೋ ಎಂದರೋ ಕೊಡುಕುಲು ಉಂಡೇವಾರು ಸಂತಾನವು. ಮೀರು ವಿನ್ನಾರು ಭಾಗವತಂಲೋ 10 ಮಂದಿ 20 ಮಂದಿ 30 ಮಂದಿ ವೇಲಕು ಸಂತಾನವು ಇಂಟ್ಲೋ ಉಂಡೇವಾರು. కానీ ఏ సంతానం వల్ల తల్లిదండ్రులకు హాని కలుగుతూ ఉంటుందో, అంటే ఏ సంతానం ఏ కొడుకులు ధర్మాన్ని చేయకుండా నీతిని పాలించకుండా న్యాయాన్ని పాలించకుండా అధర్మాన్ని అన్యాయాన్ని పాలిస్తూ ఉంటారో అలాంటి కొడుకులు తల్లిదండ్రులకు భారమవుతారే తప్ప ధర్మాన్ని చేసేవాళ్ళు కోట్లు కొడుకులున్న వారికి భారం అనిపించరు. నిజమే కదా ఇది. ఇంట్లో ఉన్న ఒక్క కొడుకు మనకు భారం అనిపిస్తూ ఉంటే ఎందుకని తను భారం అనిపిస్తాడు? అన్యాయం చేస్తూ ఉన్నాడు కాబట్టి. అదే న్యాయం చేసే
ధర్మం చేసే కొడుకులు 10 మంది ఉన్నా మనకు భారం అనిపిస్తుందా? లేదు. మనం వారిని పోషించడం, లౌకిక విద్యాభ్యాసను వాళ్లకు చేయించడం, ఈ పనులలో మనం నిమగ్నులయ్యాం కనుక మనకు భారం అనిపిస్తూ ఉన్నారు. కానీ వారికి ధర్మాన్ని మనం నేర్పిస్తే అసలు ఏ కొడుకులు భారం కారు. మనం చెప్పిన పనులను ఏ కొడుకులు చేస్తూ ఉంటారో వారు భారం అనిపిస్తారా? ఎందరున్నా భారం అనిపించరు. కానీ చెప్పిన పనిని చెయ్యని వారు భారం అనిపిస్తారు తల్లిదండ్రులకు. ఎలాగో అలాగే ధర్మాన్ని చేయని వారు, అధర్మాన్ని చేసేవారు, ప్రజలను పట్టి పీడించేవారు, అలాంటి దైత్యులు భూమిలో ఉన్నారు. వారి భారాన్ని ఆ భూదేవి తట్టుకోలేకపోతూ ఉంది. బ్రహ్మదేవుల దగ్గరికి వెళ్ళింది. 14 లోకాలు తనవే కదా, తనే శాసించాలి కదా. ఎక్కడ ఏం జరిగినా అది బ్రహ్మదేవుల వారికి తెలియాలి, తెలిసేలా చేయాలి. వారు సర్వజ్ఞులు, అంతా తెలిసిన వారు. అయినా మనం ఆ బ్రహ్మదేవుల వారిని స్తుతించి వారిని ప్రార్థించి మా భారాన్ని పరిహరించుకోవాలే తప్ప మనకు మనమే ఆ నిర్ణయాన్ని తీసుకోకూడదు. ఎలా భారాన్ని పరిహరించుకోవడం? నా వల్ల కాదు. కనుక బ్రహ్మదేవుల వారి దగ్గరికి వెళ్ళి బొరపెట్టుకుంటూ ఉంది ఆ ధరాదేవి. రుద్రాది దేవతలతో సహితులై సమేతులై బ్రహ్మదేవుల వారు భగవంతుని దగ్గరికి వెళ్ళారు. పురుష సూక్తంతో ఆదిదేవుడైన ఆ భగవంతుణ్ణి స్తుతించారు. స్తుతించిన తరువాత చూడండి ఎంతటి అద్భుతం జరుగుతూ ఉందో. భాగవతం మనకు చాలా చక్కగా ఆ విషయాలను చెబుతుంది. పురుషం పురుష సూక్తేన ఉపతస్థే సమాహితః. ఎలా మనం స్తోత్రం చేయాలి అనే విషయం కూడా ఇందులో చెప్పబడింది. ఎలా స్తోత్రం చేయాలి? సమాహితః, సమాధాన మనస్కులై స్తోత్రం చేయాలి. అసలు మన మనసు 100 విషయాలలో సంచరిస్తూ ఉంటుంది. అలా స్తోత్రాన్ని కూడా చేస్తూ ఉంటాం. లోపల మనం ఎన్నో విషయాలను చింతిస్తూ నోటి నుండి మాత్రమే భగవంతుని స్తోత్రాన్ని చెబుతూ ఉంటే అది నిజమైన స్తోత్రం కాదు. ఆ స్తోత్రంతో భగవంతునికి సంతోషం కలగదు. భగవంతునికేంటి, మాకే సంతోషం కలగదు. కలుగుతుందా? లేదే. సమాహిత మనస్కులై మనం స్తోత్రం చేస్తూ ఉంటే, ఆ స్తోత్రం యొక్క అర్థాన్ని తెలుసుకుంటూ ఉంటే మరింతగా మరింతగా ఆనందం మనలో అధికమవుతుందే తప్ప అసలు నేనేం చేస్తూ ఉన్నాను అనే విషయాన్నే నేను తెలియకుండా నేను ఆ పని చేస్తూ ఉంటే నాకు ఎలా ఆ పని తాలూకు సంతోషం కలుగుతుంది చెప్పండి. ఏదో మంచి వంటను మా తల్లి వండింది, భార్య వండింది, తినాలి. తిని ఆ వంట తాలూకు స్వాదాన్ని నేను అనుభవించాలి, ఆస్వాదించాలి. కానీ సమయమయ్యింది, ఆఫీసుకు వెళ్ళాలి, కార్యాలయానికి వెళ్ళాలి. ఓ క్షణం, ఓ నిమిషం నేను అక్కడికి వెళ్ళడం ఆలస్యమైతే మా యజమాని తిడతాడు. ఆ భయం తనకు, మనకు. కనుక ఆ భయంతో మనం అవసరంగా తింటూ అవసరంగా తిని వెళ్ళిపోతాం. అలా అవసరంగా తినేటప్పుడు, యజమాని తిడుతాడు అని చింతిస్తూ ఉన్నప్పుడు, ఆలోచిస్తూ ఉన్నప్పుడు ఎలా వెళ్ళాలో, సరి అయిన సమయానికి నేను అక్కడికి వెళ్ళాలంటే ఏం చేయాలి అనే ఆలోచనలో, భయంలో, ఆందోళనలో ఉన్నప్పుడు ఆనందం తనకు కలుగుతుందా? లేదు. ఎలా ఉంది అని భార్య అడిగితే విసుక్కుంటాం మనం. అసలు ఆ ఆనందమే మనకు తెలియదు, అనుభవించడం మన వల్ల కాదు. ఎందుకని, మన మనసు భయంతో ఉంది గనక, మన మనసు ఆందోళనతో ఉంది గనుక ఆ ఆనందాన్ని పట్టించుకోవడం లేదు మన మనసు, పట్టించుకోదు మన మనసు. అలాగే విషయం వ్యగ్రులై మనం స్తోత్రం చేస్తే ఆ స్తోత్రం వల్ల ఆనందం ఎలా కలుగుతుంది మనకు? కనుక ఎలా స్తోత్రం చేయాలి? భాగవతం చెబుతుంది బ్రహ్మదేవుల వారు ఎలా స్తుతించారు. ఇవే ఆదర్శాలు అని మనం అంటాం, వీటినే ఆదర్శాలు అంటాం. తినడం తిరగటం ఇవి కాదు ఆదర్శాలు. ఎలా స్తోత్రం చేయాలి, భగవంతుణ్ణి ఎలా ఆరాధించాలి,
అందరికీ కష్టం వచ్చినప్పుడు ఎవరా కష్టాన్ని పరిహరించేవారు? ఆ భగవంతుణ్ణి మొట్టమొదట మనం వేడుకోవాలి. ఇవన్నీ ఆదర్శాలు, ఇవన్నీ బ్రహ్మదేవుల వారు లోకానికి అందించిన ఆదర్శాలు. ఇవి భగవంతుని దగ్గరకు వెళ్ళారు, పురుష సూక్తంతో భగవంతుణ్ణి స్తుతించారు. మరో మాట కూడా ఇక్కడ ఉంది చూడండి, ఎలాంటి కష్టం కలిగినా ఎలాంటి భారం అనిపించినా మనసు తేలికగా ఉండాలంటే, తేలిక అవ్వాలంటే, ఆ భారాన్ని పరిహరించుకోవాలంటే మనిషి ఏం చేయాలి? అది భయమైనా, అది రోగమైనా, సంసార భారమైనా, కొన్ని సందర్భాల్లో కొడుకులు భారమవుతారు, కూతుర్లు భారమవుతారు, భార్య భారమవుతుంది, భర్త భారమవుతాడు, తల్లిదండ్రులు భారమవుతారు, ఇలా ఎన్నో విషయాలు భారమవుతాయి మనకు. ఆ భారాన్ని పరిహరించుకోవాలంటే మనం ఏం చేయాలి? అన్నిటికీ ఉపాయభూతమైనది ఏది? రోగ భారం తగ్గాలన్నా మనమేం చేయాలి అంటే, బ్రహ్మదేవుల వారి ఆదేశం, వారేం చేశారు? భూమిపైని భారాన్ని పరిహరించాలి. భూమి నాకు భారం అవుతూ ఉంది, ఆ భారాన్ని పరిహరించాలి అని బ్రహ్మదేవుల వారికి వేడుకున్నప్పుడు బ్రహ్మదేవుల వారు ఆ భూమి భారాన్ని పరిహరించడానికి చేసిన ఉపాయం ఏంటి? మొట్టమొదటిగా భగవంతుని దగ్గరకు వెళ్ళారు. అంటే మనం కూడా, మన కుల దైవం అని ఉంటుంది, మన కులదేవుడు తను వెంకటేశ్వర స్వామి కొందరికి కులదైవం, నరసింహస్వామి కొందరికి ఇలవేల్పు. ఇలా మా ఇలవేల్పు ఎవరైతే ఉన్నారో ఆ ఇలవేల్పును మనం స్మరించుకోవాలి, ఆ ఇలవేల్పును మనం స్తుతించాలి, మన కులదైవాన్ని మనం స్తుతించాలి. మొట్టమొదట బ్రహ్మదేవుల వారి కులదైవం ఎవరు? క్షీరసాగరంలో నివసించిన భగవంతుడు. కనుక ఆ భగవంతుని దగ్గరికి వెళ్ళి మొరపెట్టుకుంటూ ఉన్నారు బ్రహ్మదేవుల వారు. ఏ స్తోత్రంతో బ్రహ్మదేవుల వారు భగవంతుణ్ణి స్తుతించారు? భూమి భారాన్ని పరిహరించడానికి ఏ స్తోత్రాన్ని ఉపయోగించుకున్నారు? పురుష సూక్తంతో భూమి భారాన్ని పరిహరించాలని అనుకున్నారు. పురుష సూక్తంతో భగవంతుడు ఎలా ప్రసన్నుడవుతాడో చూడండి, గమనించండి. సమాహిత మనస్కులై బ్రహ్మదేవుల వారు పురుష సూక్తంతో భగవంతుణ్ణి స్తుతించిన తరువాత భగవంతుని మాటలు వినబడ్డాయి. ఎవరికి? బ్రహ్మదేవులకు మాత్రమే ఆ మాటలు వినబడుతూ ఉన్నాయి, దేవతలకు అసలు వినిపించడం లేదు ఆ మాటలు. దీన్నే శబ్దాపరోక్షం అని అంటారు. అంటే భగవంతుణ్ణి ప్రతిక్షణము చూస్తూనే ఉంటారు బ్రహ్మదేవుల వారు. భగవంతుణ్ణి చూడని అవస్థ అనేదే లేదు. కానీ ఈ ప్రసంగంలో ఆకాశంలో మాటలు వినబడుతూ ఉన్నాయి, బ్రహ్మదేవులకు మాత్రమే వినబడుతూ ఉన్నాయి. ఆ మాటలను ఆలకిస్తూ ఉన్నారు శ్రద్ధతో బ్రహ్మదేవుల వారు. గిరం సమాధవ గగనే సమీరిత నిశమ్య వేధాస్త్రిదశానువాచ గాం పౌరుషీం మే శృణుతామరాహ పునర్విధీయతామాషు తథైవ మాచిరం. అంటే సమాధిమగ్నులైపోయారు పురుష సూక్తాన్ని పఠిస్తూ బ్రహ్మదేవుల వారు. సమాధిమగ్నులై ఆ బ్రహ్మదేవుల వారు పురుష సూక్తంతో భగవంతుణ్ణి స్తుతిస్తూ ఉన్నప్పుడు అవలీలగా ఆకాశంలో మాటలు వినిపిస్తూ ఉన్నాయి, భగవంతుని మాటలు. ఆ మాటలను నిశమ్య వేధాహ బ్రహ్మదేవుల వారు విన్నారు. త్రిదశానువాచ బ్రహ్మదేవుల వారు ఆ భగవంతుని మాటలను విని దేవతలకు ఆ భగవంతుని మాటలను చెబుతూ ఉన్నారు. అంటే ఈ ప్రసంగాన్ని గమనించండి, బ్రహ్మదేవుల వారు భగవంతుని మాటలను విన్నారు, తాము విన్న ఆ మాటలను దేవతలకు చెబుతూ ఉన్నారు. అంటే ఏమైంది? దేవతలకు ఆ మాటలు వినిపించలేదు. అంటే తారతమ్యాన్ని మనం ఇక్కడ గమనించాలి, తారతమ్యాన్ని గమనించాలి. సరే, ఆ బ్రహ్మ భగవంతుని మాటలను దేవతలకు చెబుతూ ఉన్నాడు. గాం పౌరుషీం మే శృణుతామరాహ పునః విధీయతామాషు తథైవ మాచిరం. మొట్టమొదట పౌరుషీం గిరం శృణుత, పురుష సంబంధి అయిన ఎవరు? పురుషుడు భగవంతుడు. షడ్గుణైశ్వర్య సంపన్నుడైన వాడు, అనంతగుణ పరిపూర్ణుడైన వాడు భగవంతుడు. ఆ భగవంతుని మాటలను మీరు వినాలి. మొట్టమొదట నేను చెబుతూ ఉన్నాను కానీ నా మాటలు కాదు, భగవంతుని మాటలుగా నేను చెబుతూ ఉన్నానే తప్ప నా మాటలని భావించకండి. పౌరుషీం గిరం శృణుత,
పురుషనామకుడైన భగవంతుని సంబంధి అయిన ఆ మాటను మీరు ఆలకించండి. తరువాత ఆ భగవంతుడు చెప్పిన మాటలు ఏవైతే ఉన్నాయో ఆ మాటలను మేము ఎలా పాలించాలి అని ఆలోచించి మీరు ఆ పనిని చేయండి అని బ్రహ్మదేవుల వారు దేవతలందరికీ చెబుతూ ఉన్నాడు. తరువాత భగవంతుని నిర్ధారాన్ని కూడా చెప్పాడు. అవును, భూమాతకు కలిగిన భారం ఏంటో, ఎలా అసహనీయమైనదో అది భగవంతునికి తెలుసు. కనుక భగవంతుడే అంటూ అన్నాడట, నేను కృష్ణునిగా అవతరించి భూభారాన్ని పరిహరించడానికి సిద్ధమయ్యాను, కనుక నన్ను సేవించడానికి దేవతలందరూ కూడా యదువంశంలో, వృష్ణివంశంలో, పురుణివంశంలో దేవతలందరూ కూడా అవతరించాలి, వారందరూ కూడా నన్ను సేవించాలి, నన్ను సేవించి వారు అత్యద్భుతమైన పుణ్యాన్ని సంపాదించుకోవాలని భగవంతుడు నాకు చెప్పాడు. భగవంతుని మాటగా నేను మీకు చెబుతూ ఉన్నాడు, మీరు కూడా భూలోకంలో అవతరించడానికి సిద్ధం కావాలి అని బ్రహ్మదేవుల వారు చెప్పారు. అలాగే శేషదేవుడు కూడా భగవంతుని శుక్లకేశాంశంతో శుక్లకేశావిష్ణుడై బలరామునిగా అవతరించడానికి నిశ్చయించుకున్నాడు. లక్ష్మీ అమ్మ, మా అందరికీ అమ్మ అయిన ఆ లక్ష్మీదేవి కూడా ఓ రూపంతో దుర్గాదేవిగా అవతరించాలని, మళ్ళీ సత్యభామ రూపంతో, రుక్మిణీ రూపంతో అవతరించాలని కూడా ఆ లక్ష్మీదేవి ఆలోచించింది. లక్ష్మీదేవి కూడా సిద్ధమయ్యింది. భగవంతుడు అవతరిస్తూ ఉన్నప్పుడు తను అలాగే ఉంటుందా? లేదే. కనుక తను కూడా అవతరించాలని ఆ లక్ష్మీదేవి కూడా నిర్ధారణ చేసుకుంది. ముఖ్య ప్రాణదేవుల వారు భీమసేనుడిగా, దేవుడిగా అవతరించాలని నిర్ధారణ చేసుకున్నారు. ఇలా దేవతలందరూ కూడా వారు ఆయా రూపంతో అవతరించాలి భగవంతుని ఆదేశం కలిగినందువలన ఆదిష్టా ప్రభుణాంశేన కార్యార్థే సంభవిష్యతి. భగవంతుని ఆ కార్యాన్ని నెరవేర్చడానికి, భగవంతుణ్ణి సేవించడానికి, సేవించి పుణ్యాన్ని సంపాదించుకోవడానికి మీరందరూ కూడా భూలోకంలో అవతరించాలి. ఇదేంటి అవతరించాలని చెబుతూ ఉన్నాడు? ఎందుకని? దేవకార్యార్థం, భగవంతుని పనిని చేసి పుణ్యాన్ని సంపాదించుకోవడానికి. అలా అయితే బ్రహ్మదేవుడు అవతరించడా అంటే ఆ విషయాన్ని మొట్టమొదట మనం తెలుసుకున్నాం చాలా రోజుల క్రితం. బ్రహ్మదేవుల వారికి అవతారం అనేది లేదు, అంటే భూలోకంలో అవతారం అనేది లేదు. రుతే విష్ణోహ ఆత్మనశ్చ. ఓసారి భగవంతుని వల్ల తను అవతరించాడు, ఆ తర్వాత తన వల్ల తను మరో రూపంతో అవతరించాడు. ఇలా రెండు అవతారాలు బ్రహ్మదేవుల వారికి. భూలోకంలో అవతారం ఆ బ్రహ్మదేవుల వారికి లేదు. కనుక బ్రహ్మదేవుల వారికి భూలోకంలో అవతారం లేదు గనుక, భగవంతునికి కూడా కలియుగంలో అవతారం లేదు గనుక, సజ్జనులను ఉద్ధరించడానికి భగవంతుడు ముఖ్య ప్రాణదేవులను ఆదేశిస్తే, ఆ ముఖ్య ప్రాణులంటే ఎవరు? భావి బ్రహ్మ. అలాంటి ముఖ్య ప్రాణదేవులను ఆదేశిస్తే ఆ ముఖ్య ప్రాణదేవులే మధ్వాచార్యులుగా అవతరించి వేదవ్యాసదేవుల భావాన్ని ఆవిష్కరించి సజ్జనులందరినీ ఉద్ధరించారనే విషయాన్ని శాస్త్రం చెప్పింది, చెబుతుంది. అలాంటి మధ్వాచార్యుల వారి ఉత్సవాన్ని మనం ఉత్సాహంతో చేయడాన్ని ప్రారంభిస్తూ ఉన్నాం. కనుక ఆ విషయాన్ని మనం ఎప్పుడు తెలుసుకోవాలి. సరే, ఆ తర్వాత శుకాచార్యుల వారు మళ్ళీ చెప్పారు, ఇత్యాది శ్యామరగణాన్ ప్రజాపతి పతిర్విభు ఆశ్వాస్య చ మహీం గిర్భి స్వధామ పరమం యజు. ఇలా దేవతలందరినీ ఆదేశించి ఉత్తమమైన తన లోకానికి, సత్యలోకానికి తను వెళ్ళిపోయాడు బ్రహ్మ. తరువాత భూలోకంలో ఎవరున్నారు, ఏం జరిగింది, ఏం జరుగుతూ ఉంది అనే విషయాన్ని శుకాచార్యుల వారు చెబుతూ ఉన్నారు. ఈ సందర్భంలో భూలోకంలో ఎవరున్నారు? శూరసేనో యదుపతి మధురామ వసన్పురీం మాధురాన్ శూరసేనాశ్చ విషజాన్ బుభుజే స్వరాట్. శూరవంశంలో జనించినవాడు శూరసేనుడు. తను యదుపతి, యదువంశానికి అధిపతి. మధురా నగరంలో తను వాసం చేసుకున్నాడు, సామ్రాజ్యాన్ని పరిపాలిస్తూ ఉన్నాడు. రాజధాని తతస్సాతి సర్వ యాదవ భూభుజాం మధురా భగవాన్ యత్ర నిత్యం సన్నిహితో హరి. మహానుభావుడైన ఆ శూరసేనుడు మధురా నగరాన్ని తన రాజధానిగా మార్చుకుని సామ్రాజ్యాన్ని పరిపాలిస్తూ ఉన్నాడు, తన సామ్రాజ్యాన్ని పాలిస్తూ ఉన్నాడు. ఆ మధురా నగరం ఎలాంటిది అంటే, భగవంతుని సన్నిధానం ఏ మధురా నగరంలో నిత్యమూ ఉందో అలాంటి అద్భుతమైన క్షేత్రం
మధురా నగరం అని భాగవతం మనకు చెబుతుంది. చూడండి, భగవంతుని నిత్య సన్నిధానం మధురా నగరంలో ఉంది. మనం వెళ్ళినప్పుడు దీన్ని మనం చింతించాలి. అలాంటి మధురా నగరాన్ని తను రాజధానిగా మార్చుకుని సామ్రాజ్యాన్ని పాలిస్తూ ఉన్నాడు. అదో రోజు శూరవంశంలో జనించిన వసుదేవుడు దేవకిని వివాహం చేసుకున్నాడు. తన ఇంటికి తను వెళుతూ ఉన్నాడు రథంలో కూర్చుని. ఎవరో ఆ దేవకి అంటే కంసుని చెల్లెలు. ఎలా చెల్లెలవుతుంది? సాక్షాత్తు చెల్లెల అంటే కాదు, ఉగ్రసేనుడు మరియు ఆహుకుడు వీరిరువురు కూడా దేవక. ఉగ్రసేన మరియు దేవక వీరిరువురు కూడా అన్నదమ్ములు. ఈ దేవక అనేవారెవరు అంటే, తను మూల రూపంలో దేవక అనే పేరు గల గంధర్వుడు. దేవక అనే పేరు గల గంధర్వుడే ఇప్పుడు దేవక అనే పేరుతోనే తను జనించాడు, అవతరించాడు. అలాంటి దేవక మరియు ఉగ్రసేన వీరిరువురు కూడా అన్నదమ్ములు. ఆ ఉగ్రసేనుడే ప్రస్తుతం రాజ్యాన్ని పరిపాలిస్తూ ఉన్నాడు. ఆ ఉగ్రసేనుని కొడుకు కంసుడు, ఆ దేవక కూతురు దేవకి. ఇలా వారిరువురు అన్నా చెల్లెళ్ళు అవుతారు. అలాంటి చెల్లెలి పైన చాలా మమకారం, మొదట చాలా ప్రేమ తనకు. కానీ ప్రసంగం మనిషిని ఎలా చేస్తుందో గమనించండి. తన చెల్లెలు కదా, భర్త ఇంటికి వెళుతూ ఉంది చాలా ప్రేమతో, అనురాగంతో. నేనే తనను సాగనంపాలి అనే భావనతో తనే సారథిగా వెళ్ళి కూర్చున్నాడట. చివరికి సర్ప్రైజ్ ఇచ్చాడట, సారథి రాలేదు తీసుకువెళ్ళడానికి. ఆ సారథిని పక్కకు జరిపి తను కూర్చున్నాడు ఆ సారథి స్థానంలో, కంసుడు. సరే, కంసుడు ఆ తన చెల్లిని తన బావను తీసుకుని వెళుతూ ఉన్నాడు. అలాంటి సందర్భంలో ఆకాశవాణి వినపడింది, కంస ఎంత మూర్ఖుడివయ్యా నీవు, చెల్లెలైన ఏ దేవకి గర్భంలో 8వ కొడుకుగా 8వ గర్భంగా జనించేవాడు అవతరించేవాడు ఎవరో కాదు, నీ మృత్యువే 8వ గర్భంలో ఉంది, తను నీ మృత్యువుకు జన్మనిస్తుంది, అలాంటి దేవకిని అలాంటి నీ బావ వసుదేవుణ్ణి సాగనంపుతూ ఉన్నావా అది ఆనందంతో సంతోషంతో ప్రేమతో? చూడండి, మనిషి లోపల రాక్షసత్వం ఉంటుంది. అంటే ఎవరైతే దుర్జనులై ఉంటారో స్వయాన వారిలో రాక్షసత్వం ఉంటుంది. కానీ పైకి చూపడానికి మాత్రమే ఇలాంటి ప్రేమను చూపిస్తూ ఉంటారు కొందరు. కొందరలా చూపిస్తూ ఉంటారు, మేకవన్నె పులి మనం అంటాం కదా. అలాగే తను కంసుడు మామూలు కాదు, అలాంటి ప్రేమ సహజమైన ప్రేమ కాదు తనలో చెల్లెలిపైన. ప్రసంగం వస్తే ఎలా తను పులిగా మారుతాడో, ఎలాంటి ప్రసంగం వచ్చినా తనలోని క్షమాగుణాన్ని వీడనివాడే నిజమైన సజ్జనుడు. కానీ ప్రసంగం వస్తే ఎలా తనలోని రాక్షసత్వాన్ని బయటికి చూపిస్తాడు, దాన్ని చూపించాలి. తనలోని దౌర్జన్యం ఏంటో, ఎలాంటి రాక్షసత్వం ఆ కంసునిలో ఉందో దాన్ని ప్రజలకు చూపించాలనే ఉద్దేశంతో ఆకాశవాణి జరిగింది. ఒకటి, ఎన్ని ఉపాయాలు చేసినా ప్రారంధాన్ని అతిక్రమించడం అసలు ఎవరి వల్ల కాదు. ఈ విషయాన్ని కూడా ప్రజలకు చూపించాలి ప్రత్యక్షంగా. ఆకాశవాణి అయింది, 8వ గర్భంతో నీ మృత్యువే అవతరిస్తాడని చెప్పినప్పుడు ఖడ్గాన్ని తీసి చెల్లెళ్ళు దేవకి అని కూడా చూడకుండా, ఓ అబల అని కూడా చూడకుండా, స్త్రీ అని కూడా చూడకుండా తన జడను లాగిపెట్టి ఆ ఖడ్గంతో సంహరించాలని ముందుకు వస్తూ ఉన్నాడు. అలాంటి సందర్భంలో వసుదేవుడు ఆలోచించాడు. చూడండి, వసుదేవుడు ఎక్కడి నుంచో వచ్చాడు. అసలు వసుదేవునికి దేవకికి సంబంధం లేదు, అంతవరకు సంబంధం లేదు, అసలు ఒకరిని ఒకరు చూడలేదు. అయినా భార్య భర్తలైన తరువాత వేదమంత్రాలను అనుసంధానం చేస్తూ చింతన చేస్తూ ఎలా ఉండాలి, అసలు వివాహ విధానాన్ని ఒకసారి ఆలోచించాలి
ఆ వివాహ విధానం ఎంత అద్భుతమైనదంటే, ఆ వివాహ విధానంలో ఉన్న మంత్రాలను ఓసారి మనం చింతించినట్లయితే అసలు భార్య భర్తలు ఎలా ఉండాలి అనే విషయాలే అందులో ఉన్నాయి. ప్రేమగా ఎలా ఉండాలి, ఒకరు తప్పు చేస్తే మరొకరు ఎలా సర్దుకుపోవాలి సంసారంలో, పరస్పరం ఎలా గౌరవించుకోవాలి, భార్య భర్తను ఎలా గౌరవించుకోవాలి, భర్త భార్యను ఎలా గౌరవించుకోవాలి, ఆ గౌరవించుకోవడంలో హద్దులున్నాయి, ఆ హద్దులను మనం గమనించాలి. వేదమంత్రాల్లో అవన్నీ ఉన్నాయి. కనుక తను జ్ఞాని, సామాన్యుడు కాడు, వేదాలను వల్లెవేసినవాడు. నోటికి మాత్రమే వేదాలు వచ్చేవి కాదు, అర్థజ్ఞానం కూడా తనకుంది. చూడండి, ఎందుకని వేదాలను మనం చదవాలి? 12 సంవత్సరాల వరకు వేద వేదాంతాలను చదవాలి మనం. ఎందుకని అంటే ఆ తరువాత మనం వివాహం చేసుకోవాలి, గృహస్థులవ్వాలి. గృహస్థులైన తరువాత మనం ఎలాంటి కార్యాలను నిర్వర్తించాలి, ఎలాంటి విధులను మనం నిర్వర్తించాలి, ఆ విషయాలను మనం మొట్టమొదట తెలుసుకోవాలి. ఆ కార్యాలను విధులను నిర్వహిస్తూ ఉన్న సందర్భంలో ఏమని చింతించాలి, ఎలాంటి చింతనలు ఉండాలి. 12 సంవత్సరాల్లో ఇక ముందు 100 సంవత్సరముల వరకు ఎలా జీవించాలి అనే విషయాన్ని మనం 12 సంవత్సరాల్లో నేర్చుకోవాలి. ఎలాంటి జీవితం మనది ఉండాలి, భావి జీవితం భవ్యంగా ఉండాలే తప్ప భావి జీవితం అమంగళకరంగా ఉండకూడదు, భావి జీవితం అశుభంగా ఉండకూడదు. మన భావి జీవితం 100 ఏండ్ల వరకు మనం సుఖంగా, మనం శుభంగా ఉండాలంటే మనం 12 సంవత్సరాలను త్యాగం చేసుకోవాలి. ఏం చేయాలి అంటే వేద వేదాంతాలను మనం చదువుకోవాలి, మన జీవితాన్ని ఎలా భవ్యం చేసుకోవాలి, శుభం చేసుకోవాలి అనే విషయాన్ని నేర్చుకోవడానికే 12 సంవత్సరాల గురుకుల వాసం మనం చేయాలి. భగవంతుణ్ణి ఎలా తెలుసుకోవాలి, ఏం ఎలా ఆరాధించాలి, అన్నిటినీ తెలుసుకున్నవాడు వసుదేవుడు. కనుక అలాంటి వసుదేవుడు దేవకిని వివాహం చేసుకున్నాడు. వివాహం చేసుకుంటూ ఉన్న సందర్భంలో ఏ మంత్రాలు ఉన్నాయో మంత్రాలను చింతించి, అసలు వివాహం అంటే ఏంటి, ఆ వ్యవస్థ ఎందుకోసం, ఆ వ్యవస్థ వల్ల నాకు హాని కలుగుతుందా లాభం కలుగుతుందా, ఎందరికి దానివల్ల లాభం కలుగుతుంది, ఎంత అద్భుతమైన సంస్కారం వివాహం అంటే, అసలు తెలియని వాళ్ళు వివాహం అంటే ద్వేషిస్తూ ఉన్నారు. అసలు మీరు గమనించి ఉంటారు, తెలుగులో పెళ్ళి అని ఓ పుస్తకం ఉంటుంది. అసలు ఆ పుస్తకాన్ని చేతిలో పెట్టుకోవడం కూడా సాధ్యం కాదు, అంతగా వివాహ వ్యవస్థను ధ్వంసం చేశారు ఆ పుస్తకంలో. అసలు భారతీయత అంటే ఏంటి, భారతీయుల భావనలంటే ఏంటి, అసలు అర్థం చేసుకోలేని మనుషులు. ఈరోజు మన భారతీయతను, మన భారతీయ సంస్కారాలన్నీ కూడా ఎంత గొప్పవో పాశ్చాత్యులు తెలుసుకుంటూ ఉన్నారు. అలాంటి పాశ్చాత్యులు కూడా భారతీయతను అనుసరిస్తూ, ఆ భారతీయులకు అనుగుణంగా వివాహ పద్ధతిని అనుసరిస్తూ ఉన్నారు. మన మంత్రాలను చదువుతూ ఉన్నారు, మంత్రాల్లోని ఆంతర్యాన్ని తెలుసుకుంటూ ఉన్నారు, వాటిలోని గొప్పతనాన్ని తెలుసుకుంటూ ఉన్నారు. సమాజానికి ఈ సంస్కారాలు ఎలా ఉపయోగపడతాయి, ఈ వివాహ వ్యవస్థ ఎలా ఉపయోగపడుతుందని తెలుసుకుంటూ ఉన్నారు. ఎంత అద్భుతమైన వ్యవస్థ వివాహం అనే వ్యవస్థ. అసలు ఓ మాటను నేను చెబుతాను ఈ సందర్భంలో, చెప్పలేక ముందుకు వెళ్ళడం నా వల్ల కావడం లేదు. వివాహంలో సప్తపది అని ఓ తంతు ఉంది, మీకు అందరికీ తెలుసు. సప్తపది అంటే ఎంత నిస్వార్థమైన సంస్కారమో, ఎంత నిస్వార్థమైన వ్యవస్థ ఈ వ్యవస్థ. రాజకీయ వ్యవస్థను మనం చూస్తూ ఉన్నాం ఈ రోజుల్లో. రాజకీయ వ్యవస్థలో ఎలా స్వార్థం నిండి ఉందో, తొణకిసలాడుతూ ఉందో, కానీ వివాహ వ్యవస్థలో ఎంత నిస్వార్థత ఉందో దాన్ని మనం తెలుసుకోవాలి. సప్తపది, 7 అడుగులు నడవాలి. ఏంటి 7 అడుగులు నడవడంలో ఉన్న ఆంతర్యం ఏంటి, ఏ భావనతో 7 అడుగులను మనం నడవాలి? ఇప్పుడు చూపించడానికి ఆ భారతీయ వ్యవస్థ, వివాహ వ్యవస్థ అందరికీ కావాలి, కానీ అనుసరించడానికి అసలు వివాహ వ్యవస్థ ఎవరికి అవసరం లేదు. అలా మారిపోయింది వివాహ వ్యవస్థ అంటే, ఏదో కళ్యాణ మండపం బుక్ చేయడం,
ఏదో ఆ తంతువు జరిగినట్లు జరిపించడం, అసలేంటి వ్యవస్థలు అర్థం కావడం లేదు. సరే, వివాహ వ్యవస్థ యొక్క గొప్పతనాన్ని మనం ఒక్క మాటలో చెప్పుకోవాలంటే, ఏడడుగులను మనం వేస్తాం. ఆ ఏడడుగులు వేసేటప్పుడు నా భావనలేంటి తను చెప్పాలి. ఎవరు వివాహం చేసుకునే వరుడు, వరుడు చెప్పాలి. ఏడడుగులు నడుస్తూ ఏడు ప్రతిజ్ఞలను చేయాలట. అంతవరకు వివాహం అనేది జరగదు, వారిరువురికి సంబంధం లేదు. ఆ ఏడు ప్రతిజ్ఞలు ఏవైతే ఉన్నాయో ఆ ఏడు ప్రతిజ్ఞలను ఇద్దరూ అంగీకరించుకోవాలి. ఆ ఏడు ప్రతిజ్ఞలలో ఎవరికైనా ఏ ప్రతిజ్ఞ అయినా నచ్చకపోతే వారు విడిపోవచ్చు. ఏడడుగులు నడిచిన తరువాత, ఏడు ప్రతిజ్ఞలను చేసిన తరువాత ఇక వారికి వారు విడిపోలేరు. విడిపోవడం అది శాస్త్రీయమైనది కాదు. ఏడడుగులు నడిచిన తరువాత ఎందుకని వివాహం? చాలా చక్కగా మొదటి అడుగు ఎందుకు వేయాలి, ఏ ఉద్దేశంతో మేం వివాహం అనే వ్యవస్థలో ఇద్దరం మనం బద్ధులవుతూ ఉన్నాము? వివాహం అనే వ్యవస్థతో ఎందుకని మనం బంధనం చేసుకుంటూ ఉన్నాం? మనల్ని మనం ఎందుకని మనల్ని మనం కట్టుకుంటూ ఉన్నాం వివాహం అనే వ్యవస్థతో? అంటే మొట్టమొదటి ప్రతిజ్ఞ చూడండి, ఇవన్నీ శాస్త్రాన్ని చదివితే మనకు తెలుస్తాయే తప్ప అసలు పురోహితుడు ఆ మంత్రాలను అంటాడు మనం వింటాం, విని వదిలేస్తాం, ఏడడుగులు అయిపోయింది, వివాహం అయిపోయింది. కేవలం సుఖం కోసమే వివాహ వ్యవస్థ కాదు. ఈ విషయాన్ని మొట్టమొదట మనం తెలుసుకోవాలి. ఇష ఏకపదీ భవ మొట్టమొదటి అడుగు, ఎందుకని వేస్తూ ఉన్నావు, నేనెందుకని వివాహం చేసుకుంటూ ఉన్నాను, నిన్ను ఎందుకని నేను వివాహం చేసుకుంటూ ఉన్నాను. భర్త కాబోయే భర్త వరుడు కన్యకు చెప్పాలట. ఇష ఏకపదీ భవ, ఇట్ అంటే అన్నమని అర్థం. అన్నాన్ని సంపాదించడానికి మొదటి అడుగును నేను వేస్తూ ఉన్నాను. ఏంటి విచిత్రం అనిపిస్తుంది, అన్నం సంపాదించడం కోసమా, ఆహారం సంపాదించడం కోసం మొదటి అడుగును వేయడమా, అదేంటి? ఇంతవరకు నేను సంపాదించింది అదే కదా అని మనకు అనిపిస్తుంది. చూడండి, అంతవరకు సంపాదించడం కాదు, ఆహారం సంపాదించడం కాదు, వివాహం జరిగేంత వరకు తను ధర్మాన్ని సంపాదించాలి, విద్యను సంపాదించాలి, జ్ఞానాన్ని సంపాదించాలి, ఆ తరువాత ఆహారాన్ని సంపాదించాలి. ఎందుకని అంటే ఆహారాన్ని ఎందుకని నేను సంపాదించాలి, మనమిద్దరం తిని తిరగడానికా? కాదు, ఆహార సంపాదన ఎందుకోసమంటే నేనెందుకు గృహస్థుడవుతూ ఉన్నాను, నువ్వెందుకు గృహిణి అవుతూ ఉన్నావు అంటే, గృహస్థుణ్ణి గృహిణిని ఆశ్రయించిన వారు ఎందరో ఉంటారు. తను మాత్రమే తలుపులు వేసుకుని తినడం కాదు భార్యాభర్తలు. భార్యాభర్తల బాధ్యత ఏంటంటే కొందరికి పంచిపెట్టాలి, వాళ్ళు పంచిపెట్టడానికి సంపాదించుకోవడం వివాహ వ్యవస్థ. చూడండి, నిస్వార్థమైన జీవితం ఇది. మరొకరికి ఇవ్వాలంటే తను కూడా బ్రతకాలి. తను తినకూడదని నేను చెప్పడం లేదు, శాస్త్రం చెప్పడం లేదు, తను తినాలి, తను పరిపుష్టంగా ఉండాలి, అయినా ఇంకొకరికి కూడా పంచిపెట్టడానికి సంపాదించాలి గృహస్థులైన వారు. బ్రహ్మచారికి ఆ అధికారం లేదు, పంచిపెట్టేందుకు సంపాదించే అధికారం బ్రహ్మచారికి లేదు, యతులకు లేదు, సన్యాసులకు లేదు. కనుక సన్యాసులకు భిక్ష వ్యవస్థను మనం చేస్తూ ఉంటాం గృహస్థులు, ఎందుకంటే ఆ మూడు వర్ణాల వారు, మూడు ఆశ్రమాల వారు, బ్రహ్మచారి, వానప్రస్థులు మరియు యతులు, సన్యాసులు, ఈ ముగ్గురు కూడా గృహస్థులను అవలంబించి ఉంటారు. వారికి ఆహారం గృహస్థుల వల్ల దొరకాలి, వారికి ప్రత్యేక సంపాదన అనేది ఉండదు. అలా బ్రహ్మచారులను వారి బాధ్యతను తీసుకోవడం, అలాగే వానప్రస్థుల బాధ్యతను తీసుకోవడం, సన్యాసుల బాధ్యతను తీసుకోవడం గృహస్థుల కర్తవ్యం. అంతమాత్రమే కాదు, మన చుట్టూ ఉన్న జంతువులు ఏవైతే ఉన్నాయో వాటికి కూడా ఆహారాన్ని కల్పించే అత్యుత్తమమైన సేవను అందించేవాడు గృహస్థుడు. చూడండి, ఎంత అద్భుతమైన వ్యవస్థ ఇది. రాజకీయ వ్యవస్థ ఉంది, కానీ ఆ రాజకీయ వ్యవస్థ గృహస్థ వ్యవస్థ, వివాహ వ్యవస్థ.
వివాహ వ్యవస్థలో స్వార్థం ఉండకూడదు, నిస్వార్థత ఉండాలి. కనుక వారందరికీ ఆహారాన్ని పంచిపెట్టడానికి నేను సంపాదించాలి. కనుక ఆ సంపాదన చేయాలనే ఉద్దేశంతో నేను మొట్టమొదటి అడుగును వేస్తూ ఉన్నాను. మరి నువ్వేం ప్రతిజ్ఞ చేస్తావు అని అడిగితే భార్య చెప్పాలట సరే ప్రజలకు, ప్రాణులకు, జంతువులకు ఆహారాన్ని పంచిపెట్టడం కోసం నువ్వు మొదటి అడుగు వేస్తే నువ్వు సంపాదించిన పదార్థాన్ని నేను ఉపయోగించుకొని వంట చేసి ప్రేమతో, స్నేహంతో, అందరికీ మంచి జరగాలనే భావనతో. అసలు వంట చేయడం అంటే చిన్న పని అని అందరూ అంటారు, కాదండి. వంట చేయడం చిన్న పని, నేను కూడా ఒప్పుకుంటాను, కానీ స్నేహంతో వంట చేయడం ఏదైతే ఉందో చాలా పెద్ద పని, ఇది చాలా పెద్ద పని. ఆ పనిని స్నేహంతో, అభిమానంతో, ప్రేమతో వంట చేసే పనిని ఇల్లాలు తప్ప మరెవ్వరూ చేయలేరు, చేసే సామర్థ్యం లేదు. అసలు త్యాగబుద్ధి స్త్రీలకు ఎలా ఉంటుందో అలా పురుషులకు ఉండదు. మనం ముందు ముందు గమనిస్తాం ఆ విషయాన్ని. త్యాగబుద్ధి వారికి ఉన్నట్లు పురుషులకు ఉండదు. కనుక ఆ స్త్రీ, ఆ భార్య, కాబోయే భార్య చెప్పాలట, కన్నె చెప్పాలట, సంతోషంతో చెప్పాలట, ఓ ఆహారాన్ని సంపాదించడానికి మొట్టమొదటి అడుగా, అయితే నువ్వు సంపాదించిన ఆహారాన్ని ప్రేమతో, అభిమానంతో, స్నేహంతో, భక్తితో వండి నేను ఆ పదార్థాలను వారి వారికి అందించడానికి నేను ఆ వ్యవస్థను, నేను ఆ పనిని చేస్తానని భార్య, కాబోయే భార్య చెప్పాలట. భక్తితో తను చేసిన పదార్థాలు భగవంతునికి నివేదింపబడతాయి, దేవతలకు నివేదింపబడతాయి. తరువాత ఆ పదార్థాలను గౌరవంతో అతిథులకు, అభ్యాగతులకు నివేదింపబడతాయి. రంతిదేవుని కథను మనం విన్నాం కదా. శూద్రుడొచ్చినా, పుల్కసుడొచ్చినా భగవంతుడున్నాడనే భావనతో, ప్రేమతో, గౌరవంతో ఆ ఆహారాన్ని దానం చేశాడే తప్ప ద్వేషంతో కాదు, విసుగుతో కాదు. గార్హస్థ్యం అంటే అర్థమవుతుంది కదా. ఎందుకని అలా దానం చేశాడు అంటే నేను గృహస్థుణ్ణి, తను అనుకున్నాడు రంతిదేవుడు, నేను గృహస్థుణ్ణి, ఆ పనిని నేను చేయాలి, ఆ పని చేయడానికే నేను గృహస్థున్నయ్యాను. ఇక ఆ పనిలో నేను అపజయాన్ని చూస్తే ఎలా? ఆహారాన్ని కల్పించే పనిని నేను చేయాలి, ఆ పని చెయ్యనప్పుడు ఇక నేను ఓడిపోయినట్లే, సంసారిగా, గృహస్థునిగా నేను ఓడిపోయినట్లు. వివాహం చేసుకున్నందుకు అసలు ఏ విధమైన ప్రయోజనం లేదు. ఎందుకని వివాహం? ఆ వివాహ వ్యవస్థ యొక్క ఆంతర్యం ఏంటో తెలియకుండా మనం వివాహం చేసుకుంటే దానివల్ల లాభమేముంది? కనుక ఆ విషయాన్ని మనం గమనించాలి. వివాహం చేసుకున్న వాళ్ళందరూ కూడా మన శక్తికి అనుగుణంగా, మన స్తోమతకు అనుగుణంగా రంతిదేవునిలా ఉండమని కూడా నేను చెప్పడం లేదు. అది మన వల్ల సాధ్యమూ కాదు. మనం మనలా ఉంటే చాలు, మనం మనలా ఉంటే చాలు, శాస్త్రం చెప్పినట్లు మనం ఉంటే చాలు. ఏదో ఇద్దరికి, నలుగురికి, ఒక్కరికి ఆ రోజు ఆహారాన్ని మనం పంచిపెట్టాలి. ఈ భూతబలి అని మనం అంటాం, ఏమని? బయట ఉన్న జంతువులకు ఆహారాన్ని పెట్టడం, అది కాకులకు, కుక్కలకు, ఆ ప్రాణులు కూడా బ్రతకాలి కదా. బ్రతకాలంటే చూడండి ఎంత అద్భుతమైన శాస్త్రీయ వచనాలు ఉన్నాయో గమనించండి. అంటే ఆ బయటి జంతువులకు కూడా, కాకులకు కూడా భగవంతుని నైవేద్యాన్ని సమర్పించే అతి గొప్ప బాధ్యత గృహస్థుని పైన ఉందని గమనించినట్లయితే చాలా అద్భుతం అనిపిస్తుంది, చాలా ఆశ్చర్యం అనిపిస్తుంది. అది కుక్క, కాకి అని దాన్ని కించపరచడం కాదు, కానీ ఓసారి ఆ బయటి జంతువులకు ఆహారాన్ని వేస్తే ఆ జంతువులకు ఆ ఆహారంతో తృప్తి కలుగుతుంది, సంతోషం కలుగుతుంది. ఆ జంతువుల్లోని ప్రేమ మనకు కనిపించవు, అయినా ప్రేమతో మనసులో ఆశీర్వదిస్తాయి, అనుకుంటాయి తనకు మంచి జరగాలి అని అనుకుంటాయి. మనసులో అనుకున్నదేవి వ్యర్థం కాదు. ఒక్కటి గమనించాలి, మనసులో అనుకున్నవి ఏవి వ్యర్థం కాదు. కనుక అందరి ప్రేమాభిమానాలు పొందడం వివాహ వ్యవస్థ యొక్క ఆంతర్యం. దాన్ని మనం గమనించకుండా వివాహ వ్యవస్థను తిడితే, నిందిస్తే ఏముంటుంది? అలాంటి వాడు వసుదేవుడు. వసుదేవ దేవకి వివాహం చేసుకున్నారు,
వివాహం చేసుకొని గార్హస్థ్యాన్ని గార్హస్థ్యంలో వారు వెళ్ళారు. అలాంటప్పుడు కంసుడు చెంపుతూ ఉంటే సంహరించడానికి ముందుకొస్తే, అలాంటి సందర్భంలో వసుదేవుడు అన్నాడు, చాలా అద్భుతమైన మాటలున్నాయి, మళ్ళీ మనం రేపు తెలుసుకుందాం. నహ్యస్యాస్తే భయం సౌమ్య యద్వైత్వాహ అశరీరవాక్ పుత్రాన్ సమర్పయిష్యేస్యాహ యతస్తే భయముత్థితం. ఎవరి వల్ల నీకు భయం కలుగుతూ ఉందో ఆ కొడుకులందరినీ, పుట్టిన కొడుకులందరినీ నీకు సమర్పిస్తాను. దేవకి వల్ల నీకు భయం లేదు కదా, చూడండి ఎలాంటి ఉపాయాన్ని ఆలోచించాడు. దేవకి వల్ల నీకు భయం లేదు కదా, పుత్రుల వల్ల భయం, ఆ పుత్రులందరినీ నీకు సమర్పిస్తాను, నీవేమైనా చేసుకోమ్మని తన భార్యను కాపాడుకున్న మహానుభావుడు, మహాగృహస్థుడు, చాలా గొప్ప భర్త. చూడండి భర్త అంటే ఏంటి, భరించేవాడు, సంరక్షించేవాడు, పాత పతి, పాలకుడు. వివాహం చేసుకున్న ఆ క్షణంలోనే తన భార్యను తను ఎలా కాపాడుకోవాలని తెలుసుకున్నాడు. అలా కాపాడుకోవడానికి ప్రయత్నించిన పతి భర్త వసుదేవుడు. భర్తను గురించి మనం విన్నాం, ఇక భార్యను గురించి కూడా మనం వినాలి. క్రమంగా ఆ విషయాలన్నిటినీ విందామని చెబుతూ అస్మద్గురువంతర్గత తాత్విక దేవత అంతర్గత భారతీరమణ ముఖ్య ప్రాణాంతర్గత శ్రీకృష్ణార్పణమస్తు. అక్షరం కర్మరస్మిన్ పరే స్వర్పితం ప్రక్షరం యాంతి దుఃఖాని యన్నామతః అక్షరోయో అజర సర్వదేవామృతః కుక్షిగం యస్య విశ్వం సదా అజాదికం ప్రీణరామో వాసుదేవం దేవతామండలాఖండమండనం. హరిహి ఓం హరిహి ఓం హరిహి ఓం.